이번에는 북한이다 뭐 이런 이상한 소리 하는 사람도 있고 그러던데 그렇게 해가지고 이 한반도의 평화 안정을 불안하게 만들어서 무슨 득이 되겠어요. 그래서 이런 부분에 대해서도 각 부처에서 가능하면 우리 국민들이 불안하지 않게 또 한반도 정세나 안보 상황이 불안정하게 되지 않도록 적극적으로 좀 관리하면 좋겠어요. 대한민국의 경제와 안보를 흔드는 무책임한 선동에 이재명 대통령이 정면으로 맞서고야 말았습니다. 국가적 위기 상황을 정치적 이익을 위해 이용하려는 불순한 시도들을 향해 이상한 소리라며 매섭게 일갈한 건데요. 싸워서 이기는 것보다 싸울 필요가 없는 평화체제를 구축하는 것이야말로 진정한 안보의 핵심임을 다시 한번 확인해준 셈이죠. 국민의 삶을 담보로 도박을 벌이는 세력에게 타협 없는 원칙을 보여주겠다는 의지를 밝힌 이재명 대통령. 그 생생한 임시국무회의 현장을 함께 보시죠. 거기서 혜택을 보는데 이제는 계속 이렇게 갈 수는 없다는 거 아닙니까? 네. 공정하지도 않고 또 국가 발전에도 저해되고 그러면 이제 원칙대로 생산비가 싼 데서 쓰는 건 싸게 또 송전 비용을 포함해서 비싼 데는 비싸게 제대로 가격을 책정해야 되겠다는 생각이 들어요. 네. 그래서 전 부처들이 산업경제 관련 부처들은 이번 기회에 사실은 위기를 기회로 활용하는 게 언제나 중요한데 위기를 위기로 방치하고 끌려다니면은 그야말로 우리도 낙후할 수밖에 없고 오히려 이 위기는 모든 사람이 겪는 모든 나라가 겪는 상황이기 때문에 이 위기를 이제 기회로 누가 더 빨리 전환하느냐에 따라서 경쟁의 판도가 바뀌잖아요. 오히려 이번 기회에 우리의 의식도 바꾸고 좀 더 신속하게 과감하게 전환을 해 나가야 되겠습니다. 네. 산업부도 마찬가지죠. 산업부도 지금 장관이 지금 캐나다 가셨죠? 그렇습니다. 네, 장관이 나오셨는데 산업부도 노력은 하고 있는 건 아는데 좀 더 가속화할 필요가 있겠습니다. 네. 재경부도 마찬가지죠. 네. 그리고 금융 부분은 이게 이 경제 분야 중에 제일 심리에 크게 영향을 받는 게 금융 분야죠. 네, 맞습니다. 네. 소위 주식시장은 공포와 욕망을 누가 잘 이겨내느냐로 결판난다 그러잖아요. 맞습니다. 네. 냉정하게 객관적인 평가에 따라서 판단하면 결국은 진폭이 있긴 하지만 결국은 실체에 수렴하잖아요. 그래서 혹시 이런 게 있을 수 있는데 어제 100조 원 플러스 알파의 안정기금을 준비한다. 아주 잘하신 것 같고요. 그런데 이게 혹시라도 오해를 사서 주가를 직접적으로 떠받치겠다고 오해하는 경우가 있을 수 있는데 그건 아니죠. 네네. 그렇게 하면 안 되죠. 네, 요거는 100조 원 플러스 알파는 채권 시장이랑 단기 자금 시장용으로 하는 거고요. 그렇죠. 네. 그러니까 구조적으로 문제가 없는데 일시적으로 비정상이 발생할 때 그걸 교정하기 위한 거지. 억지로 가격을 지지하거나 그러려고 하는 건 아니죠. 그렇습니다. 그렇게 하면 안 돼요. 네네. 예, 이 자금시장, 채권시장 아까 금융위원장 말씀대로 하는 거고, 네. 뭐 일부에서 말하는 증권시장 안정 그런 개념하고 전혀 다른 겁니다. 네. 옛날에는 뭐 주식 가격을 떠받치기 위해서 어거지로 사거나 뭐 이런 거 했는데 그런 거 하면 안 됩니다. 완전히 다른 개념. 우리 경제 체제를 제대로 바꾸고 또 시장의 불공정성, 불합리성을 제거해서 정상 가격에 수렴하게 만들려고 하는 거잖아요. 대한민국의 주식시장은 전 세계적으로 저평가되어 있다는 건 온 동네가 다 아는 건데 우리가 지금까지 운명적으로 받아들여 왔잖아요. 한국이니까 싸, 원래 싸. 그러니까 우리나라에 상장도 안 하고 해외에 상장하려고 그러고 똑같은 회사가. 근데 이걸 지금 우리가 고쳐가는 중이고 정상화 과정이라는 거 아닙니까? 그래서 이것도 역시 일종의 기회 요인으로 좀 활용을 해서 여전히 지금 저평가 상태라고 보여지기 때문에 그 이유도 우리가 다 알잖아요. 예를 들면 지배구조가 좀 이상하다. 지배권이 남용된다. 지배경영권이. 그거 빨리 정리해야 되고 또 시장의 불투명, 불공정성 뭐 주가 조작을 하거나 무슨 미리 정보를 알아가지고 자기는 사놓고 나중에 뭐 기사 쓰고 팔고 막 이런 거 있잖아요. 통정 매매해가지고 어거지로 가격을 올리고 가짜 정보 유포해가지고 시장 조작하고 이제 이런 걸 철저하게 지금 제거해야 된다. 그리고 이제 뭐 우리 한반도의 군사 안보적 리스크, 남북 관계가 불안정해지면
경제가 악영향을 미치는 뭐 그런 것도 제거하고 그건 우리가 할 일이고 산업 경제 정책을 적절하게 잘 만들어서 우리 산업 체질을 바꾸는 것, 경제 체질을 바꾸는 것, 국토 불균형을 시정하는 것, 이런 것들을 통해서 근본적으로 체질을 강화하는 것. 이게 이제 문제 해결의 근본적인 방법이죠. 그래서 역시 넘어진 김에 옷도 바꿔 입고 쉴 뿐만 아니라 옷도 갈아입고 해야 되니까 그 시장 비정상 상황을 교정하는 입법도 좀 계속 더 강력하게 좀 추진을 하면 좋겠어요. 지금 뭐 그 주가를 일부러 상속을 대비해서 뭐 누르고 있는 거를 지금 시정하기 위한 입법도 지금 준비를 하고 있을 텐데 뭐 그거 포함해서 해야 될 일이 아직도 엄청 많잖아요. 다른 전 세계의 어떤 자본시장보다도 더 합리적이고 공정하고 투명하게 예측 가능한 시장을 만들어야 되는데 그렇게 하기 위한 정책적 조치나 입법 조치들은 이번 기회에 좀 더 속도를 내면 좋겠어요. 어쨌든 뭐 잠시 외부 요인에 의해서 흔들리긴 하지만 어쨌든 우리 경제 소위 펀더멘털이라고 하는 기초 체력은 계속 강화되고 있기 때문에 흔들림 없이 안정적으로 정책을 집행해 가면 좋겠어요. 우리 총리께서 아주 뭐 잘 해주고 계신데 좀 더 주막가 편이라고 이번 기회에 좀 강력하게 신속하게 정책 입안과 추진을 해주면 좋겠습니다. 네. 네. 네, 국방부 장관입니다. 대통령 국방부 조치 사항에 대해서 좀 네네. 네. 국방부는 24시간 위기 대응 체계를 가동하고 있고 교민 철수 지원 요청 시 군 수송기 등을 즉각 출동할 수 있도록 준비 태세를 강화하고 있습니다. 해파 부대 인원과 장비는 현재까지 이상 없습니다. 해파 부대는 영내에서 안전 대책을 세우는 가운데 여러 가지 부대 방호 시설에 대해서 준비 태세를 강화하고 있다는 말씀을 드리고 또 연합 방위 태세는 한미가 긴밀한 공조하에 지난번에 3월 2일 날 미츠카도 공조 통화를 했습니다만은 여러 가지 26년도 FS 훈련 등 정상적으로 준비를 철저히 하고 있다는 그런 보고 말씀을 드립니다. 네. 이상입니다. 국방안보 얘기를 하셔서 그런데 하여튼 대한민국의 지속적인 성장 발전을 위해서는 어쨌든 한반도의 안보 상황을 잘 관리하는 게 정말로 중요하잖아요. 네. 안보의 핵심은 상대를 자극해서 싸워서 이기는 게 아니고 싸울 필요가 없게 만드는 평화 체제를 구축하는 게 가장 확실한 안보 아니겠습니까? 그렇습니다. 이번에는 북한이다 뭐 이런 이상한 소리 하는 사람도 있고 그러던데 그렇게 해가지고 이 한반도의 평화 안정을 불안하게 만들어서 무슨 득이 되겠어요. 그래서 이런 부분에 대해서도 각 부처에서 가능하면 우리 국민들이 불안하지 않게 또 한반도 정세나 안보 상황이 불안정하게 되지 않도록 적극적으로 좀 관리하면 좋겠어요. 네. 여러 가지 여건을 고려해서 철저히 그런 태세를 준비하도록 하겠습니다. 네. 네. 상황을 안정시키고 이 위기를 악용하는 것을 방지하고 위기를 기회로 만드는 관점에서 정부는 최선을 다하고 또 국민 여러분께서도 안심해 주시기 바랍니다. 지금 오늘 보고 사항은 다 토의된 것을 기초로 해서 원안을 접수하고 이제 의안 심의로 넘어가겠습니다. 네. 뭐 제가 한 말씀만 좀 더 드리면 정치라고 하는 것이 언제나 국민의 삶이 개선되고 또 국가가 안정되고 또 성장 발전하는데 도움이 돼야 되는데 이 국가적 위기를 초래해 가면서 또는 불안을 조장해 가면서 정치적 이익을 얻겠다는 그런 형태는 정말로 조심해야 됩니다. 오늘 영상이 좋으셨다면 구독과 좋아요 부탁드립니다.